ก่อนเดินทางกลับมาสู่งานในเมืองระยอง กะบุกไปกินหมูกระทะอยู่หมูกระทะลำพูซะก่อนพี่น้อง เบิ่งออเดิร์ฟมีหลายอย่าง ผลไม้มีครบชุดเลยจ้ะ แตงโม สับปะรด อู้ หลายแฮงพี่น้องจ๋า ขนมหวาน อันนี้มันเผา มันตะเภา อันนี้เป็นหมี่หยกจ้า อันนี้ออเดิร์ฟ ออเดิร์ฟ ป๊าด สิ่งที่อุ๋งอิ๋งชอบที่สุดก็คือยำรวมทะเล มีข้าวผัดคุณแม่เขียว คุณแม่บัวศรี ลาวมักข้าวผัด เสร็จแล้วลาวก็ไปตักออเดิร์ฟด้วยยำสาก่อน มาฮอดโต๊ะแล้วกะ หมูย่างลำพูนี่เป็นชุดเด้อค่ะพี่น้องค่ะ แม่เขียวลาวเป็นเจ้ามือ ลาวบอกว่าสั่งมาสองชุดว่าซั่นจ้ะ ชุดหมูรวมมาละค่ะ มาเด้อพี่น้อง มากินหมูกระทะนำแม่เขียวนำป๋าคมเด้อจ้ะ เสื้อดำนั่นป๋าคมเนาะ อันนั้นแม่เขียวจ้ะ แม่เขียวลาวว่าลาวหิวแฮง ก็เลยไปเอาออเดิร์ฟมาซะก่อน อุ้ย กินของหวานก่อนของคาว เชฟแซมกินบ่รอผู้ใดเลย ฮอดตาบ่เป่า ลาวหิวแฮงจ้ะพี่น้องจ๋า แซ่บอยู่จ้ะ น้ำจิ้มก็อร่อยดีค่ะ ป๋าคมก็ตบท้ายด้วยขนมหวาน ขนมหวานลาวนี่ปกติสิถ้วยน้อยๆ เด้ แต่ของป๋าคมนี่ถ้วยใหญ่ชนิดพิเศษ ถามว่า "ป๋า ป๋า กินเบิดบ่" ลาวว่า "บ่" ว่าซั่น เอ้า คือว่าบ่ป๋า บ่เหลือ ลาวว่า นี่แหละค่ะ สานความสัมพันธ์ในครอบครัว ครอบครัวของอุ๋งอิ๋งนะคะ มีความสุขมากๆ ขอให้ป๋าคมและแม่เขียวมีความสุข สุขภาพแข็งแรงค่ะ ปีหน้าฟ้าใหม่จั่งสิมาเยี่ยมมายามใหม่เด้อ เฒ่าพ่อเฒ่าแม่ ยกโป้ให้เลยจ้ะ นี่ล่ะค่ะ ถ่ายรูปกับแม่เขียวจักหน่อย เชฟแซมก็ถ่ายรูปชนแก้วกับป๋าคม ครอบครัวของอุ๋งอิ๋งเองจ้า